สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ทุ่มครึ่งแล้ว อากาศร้อนอ้าวเด้มื้อนี้ บ่มีฮอดลม ตักหินตักทรายเกือบตายเมื่อกี้นี่พี่น้อง เพราะว่าตักไว้ ลุงเลินลาวกะค่ำมาแล้ว ลาวเอารถมาจอดไว้กับกระสอบ ตักใส่รถไว้ ตื่นเช้ามาลาวกะขนลงฝั่งนั่นเนาะ เพราะหินทรายน่ะกองอยู่พี้ มันเอารถลงฝั่งนั้นบ่ได้ เขาเจ้าเลยเทอยู่นี่ เลยตักซุมื้อ หินแหน่ทรายแหน่ ฮ้อน ฝนก็บ่ตก เมื่อคืนนี่เพราะว่าลม บึ้มบั้ม บึ้มบั้ม ลมแบบพายุ แต่บ่แม่นพายุฝนเด้ แต่ว่าเดือนดาวเต็มฟ้า แต่พอเดิกๆ มาพาฝนปล่อยๆ ปล่อยๆ หน่อยเดียว บ่พอเปียก แต่มื้อนี้ช่วงเที่ยงช่วงบ่ายก็ปล่อยๆ มาสองรอบ ทางนี้พากันกินข้าวแลงเลยพี่น้อง เริ่มแล้ว สบายดีพี่น้อง ได้หยังกินคุณยายมื้อนี้ จักต้มจิหล่อจักหยัง เอาผู้ใดเอาจิหล่อมา ขอบคุณที่ทุกคนจะโอ้ มันตัวใหญ่เลยบ่แถวนี้ จิหล่อก็ได้ คือเห็นพ่อใหญ่แอนแล้วขุดบ่ ใหญ่อะ ขอบคุณที่นั่นแหละมันบ่มีคุย ไปขุดอยู่หน้าอันพ่อใหญ่ขายไอติมพุ้น เขาเจ้ายายรุ่นว่าหลายหลาย มีแต่หอยเขาขุด มันเริ่มตัวใหญ่แล้ว ก็ได้ขุดแกล้งๆ ไปได้ คุณยายบอกว่าป่นจิหล่ออีหยังนะ ขัวหนู เออ ขัวหมู เห็นเขา ดาดหมู ขัวหมู จิหล่อกับแกงอันแต่มื้อเว้นนี่แกงเห็ด แกงเห็ดใส่กระดูกหมูตั้งแต่เที่ยงพี่น้อง แล้วก็ลวกผัก ของโปรดคุณยาย ดอนน้อยๆ เลย แล้วจะมาดอนเขาเป็นคนแตก ๆ นี่แหละอาหารการกินแต่ละมื้อแต่ละเว็นพี่น้องเนาะ จักสิกินหยัง คันแนวอื่นกะพอปานนั้น เบิดหั่นกะแกงหน่อไม้ มาเล่นกับบ้านครับ อาหารคุณยายแฮ่งกินง่ายๆ บ่ายมะขามกับมะม่วงสุก เบิดหั่นกะแจ่วปลาแดก สิ่งที่ลาวกิน สิ่งที่ลาวมักเนาะ กินกับมะเงาะนะ เวลาไปการไปงาน งานหยังก็แล้วแต่ ขึ้นบ้านใหม่ งานแต่ง งานศพ งานหยัง ลาวก็ถือมะขามไปแต่บ้านพี้ ไปบ่ายข้าวกินกับมะขาม เบิดหั่นก็กับขนม เออ ขนมเบิดแล้วยังยาย ยัง ฮะ ยังบ่ ยัง คันเบิดเลยสิซื้อมาให้ ก็ไปสบาย หลายคนว่า อย่าให้คุณยายกินของหวานหลาย เดี๋ยวสิเป็นเบาหวานคือเบาหมี บ่ต้องห่วงคุณยายน่ะ ระบบร่างกายลาวเผาผลาญดี แต่ละมื้อลาวบ่ได้นั่งนอนอยู่ซื่อๆ เนาะ มื้อนี้ก็จนมืดจนบ่เห็นหุง พุ้นไปหาสับหญ้าตัดต้นไม้ บริเวณรอบบ้าน หน้าบ้าน หลังบ้าน แต่ละมื้อตั้งแต่เช้ายันค่ำอะ ลาวแทบสิบ่มีเวลาพักเนาะ เพราะฉะนั้นร่างกายลาวน่ะมันแบบมันใช้พลังงานหลายอะ พวกไขมัน พวกน้ำตาลเนี่ย บ่มีในร่างกายลาว ลาวบ่เคยได้พักเนาะ คล้ายๆ คือคนเป็นโรคแบบเบาหวานไขมันนี่ เขาเจ้าให้ออกกำลังกายหลายๆ เพราะว่าสิได้ร่างกายเผาผลาญพวกนี้ ไปเกี่ยวหญ้านี่บ่อย กกหมู่แปด เข้าไปในสวนน่ะแปนเอิดเติด จากป่าหญ้าฮกๆ บ่อนต้นหมากแข้งเครือหมากแปบนั่นบ่ได้ยัง ลาวสางจนมุ่นอุ้ยปุ้ย สางลุง สางลุง เกี่ยวหญ้าแล้วก็สางลุง เริ่มลมมาแล้ว น้องเหมยกับน้องทำไปเถียงสวรรค์บ่ แม่น กินต้มเส้นได้ยินว่า อ๋อ เขาเจ้ากินต้มเส้น บรรยากาศเงียบพี่น้อง ค่ำมาแล้วก็จักสิละมิดซีรี 2 ทุ่ม 3 ทุ่ม ผมก็บ่พอแฮง เขาก็ว่าสิมาตรงน้ำหายไป เอายังโจ่งแม่เอ้ย คนเคยเรียก ยายน่ะว่าแต่ฝนเอิดเอิดอาดอาดมาพุ้น เอากะละมังถังพุ้นมาลองน้ำ บ่ ให้มันล้างขี้ฝุ่นก่อน เห็นว่าแยกหัวโต้งโลด ฝนในใส่ฝนบ่ได้พอเปียก ดินบ่ได้เปียกเด้พี่น้อง คล้ายๆ เล่นนะ มันอันนั้นก็จริงแต่ยาย แต่ว่าดินมันแห้งเกิน เดือนหนึ่งจั่งตกเทื่อหนึ่ง มันก็บ่พอซุ่ม คันมันตกต่อเนื่องน่ะ ต่อให้ตกค่อยๆ มันก็เปียกก็ซุ่ม อันนี้เพราะนานๆที ฮอดบ่อยากเป็นขี้ต้ม เป็นหว่านกล้า ฮอดคัดรับจ้าง มื้อนี้ก็พากันหว่านกล้าอีกไฮ่หนึ่ง เพิ่นมาเอาชายนี่ไปต่อ ใช้น้ำน้อยก็แผ่นดิน เขาเอาน้ำมาใส่แม่ น้ำขี้ต้มมาหั่นละ เอามาเอาชาย เพิ่นมาเอาชายยางเฮา ก็นึง ตกสามตา เจแหละ เกือกไปแล้ว เห็นหมู่หว่านกล้าแล้วก็บ่มีน้ำหว่านกล้า ไปสูบน้ำขี้ตมในสระน่ะ มันก็บ่มีแล้ว ได้สามไฮ่ก็บ่พอซุ่มยอด กระเด้งกระเด้งหมองฟงหมองหยังให้ คันแดดไปเรื่อยๆนี่บ่ได้ออกเออ อย่าว่าแต่บ่ออก ผู้ใดตกกล้าหล้าก็กล้างอกพร้อมเด้ มันเลยอัน บ่ออก เลยเดือนมันแล้ว มันแดดฮาก กล้าสิงอกกล้าแดง เพิ่นยังเห็นว่ามื้ออื่นเลย เตรียมตัวรอดกล้าตัวน่ะ สิมาหนักในมื้ออื่น มา เพิ่นมื้ออื่นมันก็ แต่ละมื้อน่ะ บางทีมันก็มืดฝนอยู่ แต่มันบ่ตก คือมื้อนี้น่ะ ยังสิตกอีกอยู่อะ คันมันมา มืดไปตาสิตกแฮงเนี่ย มืดมาจนบ่เห็นหยัง ตกพอแสะๆ อย่าว่าแต่แค่สิดำนาเถาะ แค่น้ำหว่านกล้ายังบ่มี เออ กล้าเฮานี่บ่ปล่อยน้ำใส่เนี่ย ปล่อยน้ำใส่แล้วก็หว่านปุ๋ยเนี่ย มันเริ่มเหลืองแล้ว หว่านปุ๋ย อย่าพาหว่านแม่ว่าหว่านใช่แล้ว บ่ มันเริ่มสิหลั่งเลย มันเริ่มเหลืองแล้ว ปล่อยน้ำใส่แล้วก็หว่านปุ๋ย โดนไหม จักหน่อยฝนมานี่ก็ดำแล้ว ให้ปุ๋ย ดำนาปีนี้ก็สิจักจั่งใดพี่น้อง สิช้าสิไวก็บ่ฮู้ หลายสิ่งหลายอย่าง บ่ว่าสิเป็นนำฟ้าฝนอากาศ บ่ว่าสิเป็นนำคนงาน คนงานก็จักสิหนีเดือนใดพะนะ จักทีลาวสิไปเดือนใด ซาวแฮง บัตรออกแล้ว เห็นบัตรสิลงกรุงเทพ ปีนี้นะ เพิ่นสิไปทำงานกรุงเทพฯพะนะ ไปบ่ไปเรื่องดำนา เผื่อบัตรออกมาสิลงกรุงเทพฯ คนถอนกล้าเบ้าหมี จะไปทำงานอยู่ประเทศไทยแล้ว ใครสิอยู่นำแม่ ตาจังเฒ่าเนี่ย ไป อีดอกมันก็ไปก่อน มันมีดอกเข้าไป ของเราก็บ่ทันได้เฒ่า ของเรานะ แล้วยังหนุ่มเลยแม่ เขาหนุ่มอะดี ไปมาไปด้วยเฒ่ากว่า เขาน้อยเขาน้อยมันก็มันเขาไปมา ตอนแรกก็ว่าสิไปเอาหมากนัดบ้านเพิ่นนั่นล่ะ เพิ่นว่าหมากนัดก็เหี่ยวปีนี้ สุกก็บ่ค่อยปานใด แต่มันเริ่มสุกแล้ว แต่มันเหี่ยว ฝนบ่ตก นอนอยู่ตามที่ดินนะ หมากสุกมันจะสุก มันเหี่ยวแล้วมันก็ ใบมันก็กระแดงแห้งงอ มันก็สิบ่สมบูรณ์เด้ มันก็อยู่ดงเลย มันบ่ถึงน้ำฝน ฝนบ่ตก มันมีน้ำมีใน มันตายไปแล้วอย่างเงี้ย อุตส่าห์ตั้งใจว่าสิไปสองเทื่อเด้พี่น้องปีนี้ รอบแรกก็ว่าสิไปเอาหมากไฟตอนนั้น ไปพัดช่วงฝนตก เพราะว่าน้ำท่วมทางไป ก็เลยกลับมา รอบนี้ว่าสิไปเอาหมากไฟ ว่าสิไปเอาหมากนัด เพราะว่ามันเหี่ยว ฝนบ่ตก บ้านเขาเจ้าก็แห้งแล้งคือกัน เออ กินนะ หมูสับ คือเห็นปั่นไอติม ผู้ใดมายังขายไอติมอยู่ ปั่นไว้ เพราะว่าเครื่องสั่งมาหลาย ปั่นเข้าตู้ไว้ พอเก็บอยู่ตู้มันก็สิขายกว่า อ๋อ แต่ว่ายังมีคนมาเอาอยู่บ่นี่ ยังบ่ได้มาหลายมื้ออะ เขายังวนเวียน วนวันเขา บอกว่ามึงมาเลย ขายเลย มาเลย คือหยังบุญบั้งไฟวัดกวงทองบ่แม่ แม่น วันที่เท่าไหร่ วันที่ 17 บ่ ได้ยินว่า 17 17 17 17 หรือ 7 ได้ยินว่า 17 7 ยัง 7 กับมื้อ อื่นมื้ออื่น มื้ออื่น เคยได้ยินว่า 17 ได้ มื้อนี้ก็บุญบ้านเจ้าซื้อ แสดงว่ายังสิได้ขายอยู่ไอติม มันก็ไป คันมีงานน่ะ เขาเจ้าก็เอาไปขาย มันไปพุ้นสิ อยาก ลมเริ่มมาแล้ว ตอนแรกก็ฮ้อน แต่ละมื้อก็รอคอยแต่ฝน ปลูกหยังไว้ก็เหี่ยวแห้ง ฟ้าเหลือมอยู่ ฟ้าเหลือมมันเหลือมแทบซุมื้อ เหลือมก็บ่ตก เรื่องของเรื่องกับเพิ่นก็บ่ทันได้งานแน่ ว่าเพิ่นเซาแห้ง บ่บอก รองาน ไปเลี้ยงงัวนะมันจะได้เงิน ป๊าดโธ่พี่น้อง ผ้าเหลื่อม เห็นเบิดทีบเบิดแดน ผ้าเหลื่อมผ้าฮ้อง หลังจากที่กินข้าวแลงแล้ว มื้อนี้ก็มืดฝนเด้ บ่เห็นเดือน บ่เห็นดาว เป็นตาฝนสิตกแฮงอยู่เนาะ พุ้น ผ้าฮ้อง ส่วนใหญ่เนี่ยมันมักตกทางบ้านเจ๊พอลล่า พุ้น ผ้าเหลื่อม ยายรุ่นน่ะยังตำหูกเสยพี่น้องจ๋า หลังจากที่เพิ่นกินข้าวแลงแล้ว บ่ได้อยู่ เพิ่นก็ฟ้าวแล้ว คันฝนสิตกก็บ่ได้ขอหยัง ขออย่างเดียวไฟอย่าดับ ส่วนใหญ่น่ะไฟมักดับ ดับก็บางเทื่อก็ดับเบิดมื้อ พุ้นผ้าเหลื่อม ส่วนใหญ่น่ะฝนมันมาทางบ้านเจ๊พอลล่าพุ้นเด้ ทางฝั่งไทยพุ้นน่ะ ทางทิศตะเว็นตกเนาะ มื้อนี้มันก็มาทางนั้น แต่ทางนั้นน่ะแฮงเด้ มื้อนี้ก็ดี พอเพื่อมาบ้านบ่าวหมีแล้วก็แซดๆ แล้วก็เบิด เดี๋ยวรอลุ้นพี่น้องจ๋าว่าฝนมันสิตกแฮงบ่มื้อนี้ มันสิตกบ่ แต่ส่วนใหญ่แต่ละมื้อน่ะมันตก แต่ว่าตกพอแบบเปียกเนาะ ผ้าเหลื่อม เงียบ คุณยายก็เข้านอนเรียบร้อย ว่าแต่กินข้าวแลงแล้ว แห้งแล้ง อยากไถฮุดนาไว้ก็บ่ได้ไถ มันไถบ่ได้ ดินมันแห้ง เพราะว่ากล้าน่ะมันสิพอดำแล้วเนาะ มันสิฮอด 20 มื้อแล้ว พี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ รอดูรอลุ้น คืนนี้ว่าฝนสิตกบ่ กบก็ฮ้อง ได้ยินบ่เสียงกบฮ้องพี่น้อง มันฮ้องหาฝน มันฮอดฤดูวางไข่แต่ยังบ่ทันวางอยู่ ไปแล้วท่านผู้ชม สบายดี ผ้าเหลื่อม